안녕하십니까? 인간은 누구나 자신의 미래를 궁금해하며 때로는 보이지 않는 운명의 흐름을 읽고자 합니다. 여기 한 사람의 생년월일시, 즉 사주팔자가 놓여 있습니다. 이 8글자 안에는 한 인간의 삶의 궤적이 담겨 있다고 믿어져 왔습니다. 오늘 우리는 이 사주를 바탕으로 신의 기운을 빌어 운명을 내다보는 한국의 전통적 방식, 바로 신점의 세계를 잠시 엿보고자 합니다. 한 무속인의 입을 통해 펼쳐지는 한 인물의 삶과 미래에 대한 통찰을 조용히 따라가 보겠습니다. 신의 부름을 받은 무속인이 방울을 흔들자 시공간을 넘어선 목소리가 울려 퍼집니다. 선신이시여, 오늘 본향의 문을 활짝 여시고 한 사람의 인생길을 굽어 살피소서. 가만히 눈을 감고 들여다보니 이 사람 참으로 어렵고 험난한 길을 걸어온 것이 분명합니다. 모진 풍파 속에서 죽을 고비와 살 고비를 수없이 넘겨온 세월의 흔적이 역력합니다. 그 역경을 헤쳐온 힘은 강인한 의지에서 나왔겠지만 그 이면에는 누구도 꺾을 수 없는 강한 고집이 자리 잡고 있습니다. 그 칼날 같은 고집 때문에 대인관계가 순탄치만은 않습니다. 주변 사람들의 호불호가 극명하게 갈리는군요. 나를 따르는 이도 많지만 등을 돌리는 이 또한 적지 않습니다. 이 사람의 성향을 깊이 들여다보면 자신이 옳다고 믿는 길, 가야만 한다고 생각하는 길은 무슨 수를 써서라도 가야만 직성이 풀리는 기질입니다. 그 과정에서 법의 테두리를 아슬아슬하게 넘나드는 일도 서슴지 않습니다. 수단과 방법을 가리지 않고 자신의 뜻을 관철시키는 강력한 추진력, 그것이 바로 이 사람을 지금의 자리까지 이끌어온 원동력이자 동시에 그의 발목을 잡는 족쇄가 되기도 합니다. 그렇게 성공의 문을 열어보기도 했지만 지금 그의 운세를 보니 온통 시끄러운 소리로 가득합니다. 입술에서 비롯된 구설과 법적인 문제, 즉 관제의 바람이 거세게 불고 있습니다. 이 관제의 바람은 어제 오늘의 일이 아닙니다. 이미 수년 전부터 시작된 문제들이 해결된 듯 보여도 실상은 눈 가리고 아웅하는 격으로 잠시 덮어두었을 뿐 그 어떤 것도 말끔히 해소되지 않았습니다. 마치 꺼지지 않은 불씨처럼 지금도 여전히 수면 아래에서 조용히 타오르고 있는 관제들이 보입니다. 이 문제들은 앞으로도 꽤 길게 그의 삶에 영향을 미칠 것입니다. 올해의 운기는 삼재의 영향까지 더해져 더욱 위태롭습니다. 설령 삼재가 아니더라도 운의 흐름 자체가 썩 좋지 못합니다. 살아오면서 너무나 많은 적을 만들었습니다. 영리하게도 그 적들마저 내 편으로 만드는 비상한 수완을 가졌지만 결국에는 아군마저 적으로 돌아서는 형국이 펼쳐질 수 있습니다. 이로 인해 자신이 딛고 선 땅, 즉 입지가 점점 좁아지는 위태로움이 느껴집니다. 그의 주위는 늘 소란스럽고 어지럽습니다. 하지만 이는 타인에 의해서만이 아니라 스스로가 그런 환경을 만들어내고 있는 측면이 큽니다. 자신의 강한 뜻을 관철시키기 위해 주변 사람들의 희생을 강요하고 그로 인해 상처 입고 떠나간 이들이 이미 많습니다. 지금도 곁에 있는 이들과의 관계가 멀어지고 있으며 그의 독단적인 방식에 대한 주위의 원성이 하늘을 찌르고 있습니다. 이러한 문제들은 그의 팔자에 새겨진 숙명과도 같습니다. 관운, 즉 명예와 권세를 누릴 기운을 타고났지만 동전의 양면처럼 그 뒤에는 항상 관제의 그림자가 따라다닙니다. 시끄러운 송사가 끊이지 않는 운명인 것입니다. 최근 무언가 새로운 도전을 구상하고 있는 듯합니다. 새로운 사업, 새로운 계획, 품은 뜻은 크고 원대합니다. 하지만 지금의 방식으로는 성공을 장담하기 어렵습니다. 혼자만의 생각으로 독단적으로 밀어붙여서는 안 됩니다. 주변의 목소리에 귀를 기울이고 경청하는 자세가 절실히 필요합니다. 그러나 그의 강한 고집이 과연 남의 말을 순순히 들을까요?
듣는 척은 하겠지만 결국 자신의 뜻대로 밀고 나갈 것입니다. 과거로부터 이어진 문제의 실타래를 풀지 않은 채 새로운 일을 시작한다면 똑같은 문제는 반드시 되풀이될 것입니다. 이는 운의 좋고 나쁨을 떠나 자기 자신부터 먼저 돌아봐야 할 근원적인 문제입니다. 하지만 운명의 실타래를 더 깊이 들여다보니 보이지 않는 손길이 그의 발목을 잡고 있습니다. 바로 풀리지 않은 조상의 한입니다. 이 집안에는 산바람, 즉 묘지의 탈이 난 흔적이 분명히 보입니다. 3년 전 비석이나 상석 등 무덤의 돌을 잘못 건드린 일이 있었을 것입니다. 그로 인해 조상의 기운이 흔들렸고 그 영향이 고스란히 자손에게 미치고 있습니다. 또한 젊은 나이에 한을 품고 세상을 떠난 형제나 일가 친척의 영혼이 제대로 위로받지 못하고 있습니다. 이처럼 풀리지 않은 조상들이 자손이 나아가는 길을 가로막고 있으니 인간관계의 마찰과 구설수가 끊이지 않는 것입니다. 건강 또한 장담할 수 없습니다. 특히 위장과 관련된 질병에 각별히 신경 써야 합니다. 신의 눈으로 볼 때 이 모든 문제의 근원은 조상의 한을 풀어주는 것에서부터 시작해야 합니다. 얽힌 조상의 매듭을 풀고 넘어가야 비로소 운의 물꼬가 트일 것입니다. 그렇지 않으면 야심차게 시작한 일들이 모두 중도에 멈추거나 끝맺음을 보지 못하고 쓰러질 수 있습니다. 그렇다면 좋은 운은 없는 것일까요? 좋은 운이란 단지 행운이 찾아오는 것만을 의미하지 않습니다. 닥쳐올 어려움을 미리 알고 조심하여 넘어가는 것 또한 지혜로운 운의 활용법입니다. 그는 이미 세상의 이름을 알렸고 명예를 얻었지만 그만큼 감당해야 할 책임의 무게 또한 무겁습니다. 자신의 자리를 굳건히 지키고 싶다면 가장 먼저 주변 사람들을 돌아보고 나 자신을 성찰해야 합니다. 도움을 받았다면 은혜를 갚는 것이 세상의 이치입니다. 그 얽히고 설킨 인간관계의 실타래가 풀려야만 막혔던 운이 비로소 들어올 것입니다. 나 혼자 모든 것을 할 수 있다는 독불장군식의 생각을 내려놓아야 합니다. 내년은 삼재가 머무는 눌삼재, 내후년은 떠나가는 날삼재입니다. 운명의 기로에 서 있는 중요한 시기입니다. 보이지 않는 세계를 믿지 않는다 할지라도 조심해서 나쁠 것은 없습니다. 조심해야 할 부분을 알고 피해간다면 이 또한 70%는 이기고 가는 싸움이 아니겠습니까? 한 사람의 운명풀이를 통해 우리는 개인의 의지와 정해진 운명, 그리고 보이지 않는 세계와의 관계에 대한 한국인의 오랜 믿음과 세계관을 엿볼 수 있습니다. 결국 운명이란 정해진 길을 그저 걷는 것이 아니라 다가올 파도를 미리 알고 지혜롭게 항해하는 과정일지도 모릅니다.